హాయ్ అండి. నేను మీ అమలు. ఇవాళ మనం ఈ రెసిపీలో కషాయం ఎలా తయారు చేసుకోవాలి, జలుబుకి, దగ్గుకి అనమాట. ఇది వారానికి ఒకసారి కనుక తీసుకున్నామనుకోండి, జలుబు, దగ్గు అందరికి రావన్నమాట. ఇమ్యూనిటీ కూడా బాగా పెరుగుతుంది. దీనికోసం మనం ముందుగా 3 గ్లాసుల నీళ్లు తీసుకుందాము ఒక గిన్నెలోకి. ఇప్పుడు దీనిలో కచ్చాబచ్చాగా దంచుకున్నటువంటి అల్లాన్ని ఒక టేబుల్ స్పూన్ వేసుకుందాము. అలాగే ఒక చెంచా అంటే నేను ఒక 10 మిరియాలు తీసుకున్నాననమాట. అవన్నీ దంచుకొని వేసుకోండి. అలాగే మనము తులసి ఆకులు ఉంటాయి కదా! అవి ఒక 5, 6 వేసుకోండి. అలాగే ఒక చెక్క ముక్క, 2 లవంగాలు వేసుకోండి. బాగా మరగనివ్వండి. ఇవి ఆల్మోస్ట్ సగం వచ్చేసినాక ఇప్పుడు ఒక చిన్న బెల్లం ముక్క, అలాగే ఒక స్పూన్ నిమ్మరసం వేసుకొని ఒక 2 నిమిషాల పాటు దీన్ని మరిగించుకోండి. మనకి 3 గ్లాసులు కాస్త ఒక గ్లాస్ అయ్యే వరకు మనం మరిగించుకోవాలనమాట. ఇప్పుడు దీన్ని ఫిల్టర్ చేసుకొని మనము తీసుకుందాము. ఇప్పుడు ఇది ఫ్రిడ్జ్‌లో పెట్టుకోవచ్చు. తర్వాత వేడివేడిగా కూడా ఇది తాగొచ్చనమాట. ఇది వారానికి ఒకసారి తాగారనుకోండి మీ ఇమ్యూనిటీ బాగా పెరుగుతుందనమాట. నా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకొని లైక్ చేయండి. హావ్ ఎ నైస్ డే. ఎంజాయ్ యువర్ డే.